హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మన ఛానల్లో ఒక మంచి టాపిక్ తెచ్చాను. అదేంటంటే చిన్నపిల్లల కోసం అండి. జనరల్గా చిన్నపిల్లల్లో కోల్డ్, కాఫ్, ఫీవర్ వస్తే ఎలాంటి ఫుడ్ పెట్టాలి, ఆ ఫుడ్ పెట్టడం వల్ల వాళ్ళు త్వరగా కోలుకొని ఇంకా కోల్డ్, కాఫ్ ఇంకా ఫీవర్ని ఇంకా రిలీఫ్ అవుతుంది, ఇంకా ఇమ్యూనిటీ కూడా పెరుగుతుంది అనమాట. అవేం ఫుడ్స్, ఆ కోల్డ్, కాఫ్, ఫీవర్ వచ్చినప్పుడు ఈ ఫుడ్స్ పెట్టడం వల్ల యూజెస్ ఏంటి అనేది ఇవాళ తెలుసుకుందాం. సో ఇప్పుడైతే ఫస్ట్ మనము బిలో 6 మంత్స్ పిల్లలు అంటే 0 to 6 months పిల్లలకి మనం బ్రెస్ట్ మిల్క్ తప్ప ఇంకేమీ ఇవ్వకూడదండి. వాళ్ళకు 6 months వరకు ఖచ్చితంగా బ్రెస్ట్ మిల్క్ ఇవ్వాలి. సో అదైతే ఫస్ట్ పాయింట్. ఇంకేంటంటే 6 months అబ్బో పిల్లలు అనమాట. 6 months నుంచి 1 year, 1.5 year వరకు మనము లిక్విడ్ డైట్ స్టార్ట్ చేసి ఉంటాము. ఇంకా సాలిడ్స్ కూడా మీడియంగా ఉన్న సాలిడ్స్ అలాంటివి ఇస్తూ ఉంటాము. సో అది డాక్టర్ సజెషన్స్ మీద. సో ఇప్పుడైతే మనం వీళ్ళకి ఎలాంటి ఫుడ్ పెట్టాలి అనే దాన్ని మనం ఇప్పుడు డిస్కస్ చేద్దాం. అబౌవ్ 6 months నుంచి 1.5 year వరకు పిల్లలు అనమాట. సో మనం వీళ్ళకైతే కోల్డ్, కాఫ్, ఫీవర్ ఉన్నప్పుడు మనం త్వరగా కోలుకోవడానికి బాగా మనం ఏంటంటే క్యారెట్ వాటర్ ఉంటుంది కదండి. క్యారెట్ని చిన్న ముక్కలుగా కట్ చేసి క్యారెట్ని ఉడకబెట్టి ఆ వాటర్ని ఇవ్వాలి. ఆ వాటర్ని ఇవ్వడం వల్ల ఏమవుతుందంటే వాళ్ళకి త్వరగా కోలుకునే అవకాశం ఎక్కువ ఉంటుంది. కోల్డ్, కాఫ్ని ఇంకా త్వరగా రిలీఫ్ ఇచ్చి ఇంకా కోలుకోవడానికి, ఇమ్యూనిటీ పెంచడానికి చాలా ఉపయోగపడుతుంది క్యారెట్ అనేది. ఇంకా ఏంటంటే క్యారెట్లో ఉన్న విటమిన్స్, ఆ బీటా కెరోటిన్ ఇవన్నీ వాళ్ళకి త్వరగా ఫ్రీ అవ్వడానికి, కోల్డ్, కాఫ్, ఫీవర్ నుంచి ఫ్రీ అవ్వడానికి ఉపయోగపడుతుంది. సో మళ్ళీ నెక్స్ట్ వన్ ఏంటంటే గంజి అనమాట. రైస్ గంజి. మనం రైస్ ఉడకబెట్టుకున్న తర్వాత వంచి గంజిని చాలామంది పడేస్తూ ఉంటారు. సో ఆ గంజిని పడేయకుండా చక్కగా అందులో ఒక పించ్ ఆఫ్ రాక్ సాల్ట్ యాడ్ చేసి పిల్లలకి తాపించాలన్నమాట. ఎక్కువ యాడ్ చేయకూడదు సాల్ట్, షుగర్ అనేది. సో మనము ఒక చిన్న పించ్ అంతే. సో లేదంటే మనం మామూలుగానే చాలామంది రైస్ ఉడకపెట్టుకునేటప్పుడు ఉప్పు వేస్తారు. సో అలా వేస్తే ఓకే అనమాట. సో కాస్త యాడ్ చేసి మనము ఆ గంజి తాపించడం వల్ల వాళ్ళు ఎనర్జెటిక్గా కూడా ఉంటారు. సో ఏంటంటే త్వరగా కోలుకుంటారనమాట. వాళ్ళకి నీరసం రాకుండా త్వరగా కోలుకునే అవకాశాలు జాస్తి ఉంటాయి. సో ఇమ్యూనిటీ కూడా డౌన్ కాకుండా మనకు పెరిగే అవకాశమే జాస్తి ఉంటుందన్నమాట. నెక్స్ట్ వన్ ఏంటంటే మనకి దాల్ వాటర్. కందిపప్పు ఉంటుంది కదండి. కందిపప్పును ఉడకబెట్టి మనం ఆ వాటర్ని ఇవ్వాలన్నమాట. సో వాళ్ళకి మనకు లిక్విడ్స్, సాలిడ్సే మనం 6 to 12 months వరకు ఇస్తుంటాము. 1 year అబోవ్ తర్వాతనే మనము కొద్దిగా రైస్ అలాంటివి పెట్టడానికి స్టార్ట్ చేస్తామన్నమాట, కొద్దిగా గట్టిగా ఉన్నవి. సో దానివల్ల ఏంటంటే మనము గంజి అనేది బాగా ఉపయోగపడుతుంది, దాల్ వాటర్ బాగా ఉపయోగపడుతుంది. ఇంకా ఏంటంటే క్యారెట్ వాటరు. సో ఇలా అనమాట. ఇలా పెట్టడం వల్ల మనము వాళ్ళకి స్టామినా పెంచిన వాళ్ళం అవుతాం. సో ఇమ్యూనిటీ కూడా పెంచిన వాళ్ళం అవుతాం అనమాట. ఈజీగా డైజెస్ట్ అవుతాయి అనమాట. సో ఇప్పుడు నేను చెప్పేవన్నీ చాలా ఈజీగా డైజెస్ట్ అవుతాయి. పిల్లలు చిరాకు పడకుండా కోల్డ్, కాఫ్, ఫీవర్ ఉన్నప్పుడు ఏంటంటే వాళ్ళు చిరాకు పడతారు ఏదైనా తినడానికి. ఇంకా ఏంటంటే వాళ్ళకి ఇబ్బందిగా అనిపిస్తూ ఉంటుంది. సో అలా కాకుండా శుభ్రంగా మనం ఇలా పెట్టామంటే ఈజీగా వాళ్ళకి డైజెషన్ అవుతుంది. ఇంకా ఇమ్యూనిటీ లెవెల్ కూడా పెరుగుతుంది అనమాట. సో ఈజీగా కోలుకునే అవకాశం జాస్తి ఉంటుంది. సో అదనమాట. ఇంకా నెక్స్ట్ వన్ ఏంటంటే పోమోగ్రనేట్ జ్యూస్ ఉంటుందండి. పోమోగ్రనేట్ జ్యూస్ని సీడ్స్ తీసేసి ఆ పోమోగ్రనేట్ జ్యూస్కి మనము డ్రై జింజర్ పౌడర్ దొరుకుతుందండి. అదొక చిన్న పించ్ యాడ్ చేసి మనం తాగించడం వల్ల కోల్డ్, కాఫ్ ఇంకా ఫీవర్ని ఇంకి త్వరగా రిలీఫ్ అవుతారు. ఇంకా ఏంటంటే మనము ఇమ్యూనిటీ అనేది న్యాచురల్గా బూస్ట్ చేసినట్టు ఉంటుందన్నమాట. సో అదొకటనమాట. ఇంకా నెక్స్ట్ వన్ ఏంటంటే బార్లీ వాటర్ అండి. బార్లీ వాటరు మనం మామూలుగానే నీరసంగా ఉన్నప్పుడు బార్లీ వాటర్ తాగితే చాలా ఎనర్జెటిక్గా ఉంటుంది. ప్లస్ ఏంటంటే మనకు ఎనర్జీ లెవెల్స్ డౌన్ కాకుండా శక్తిని ఇవ్వడానికి త్వరగా ఉపయోగపడుతుంది బార్లీ వాటర్ అనేది. సో దానివల్ల ఏంటంటే మనము ఈ టైంలో కోల్డ్, కాఫ్ టైంలో మనము పిల్లలకి ఖచ్చితంగా బార్లీ వాటర్ ఇవ్వాలి. నీరస పడిపోకుండా త్వరగా ఇమ్యూనిటీ బూస్ట్ అయ్యి శక్తిని ఇవ్వడానికి ఉపయోగపడుతుంది అనమాట. సో ఇంకేంటంటే మనము 1.5 year పైన వాళ్ళకి 1 year నుంచి 1.5 year ఆ పైన వాళ్ళకి మనం ఇలాంటివన్నీ పెట్టచ్చు. అవేంటివి అనేది ఇప్పుడు చూద్దాం. అవేంటంటే నెక్స్ట్ వన్, మనము రైస్ని రవ్వలాగా చేసుకోవాలండి. వేపేసి లైట్గా క్రష్ చేసుకున్నామంటే మనము మిక్సీ పట్టామంటే బరకగా వస్తుంది. దాన్ని మరి పౌడర్ లాగా కాకుండా అలా బరకగా చేసుకుని దాన్ని గంజి కాచి ఇవ్వాలన్నమాట. దానికి కొంచెం జీరా పౌడర్ అనేది యాడ్ చేసి కాస్త ఉప్పు యాడ్ చేసి ఇంకేమీ వేయకూడదు. అలా యాడ్ చేసి పెట్టడం వల్ల మనం 1.5 year పైన పిల్లలకి 1.5 year పైన ఏజ్ ఎంత ఉన్న తర్వాత
ఓకే అండి. తర్వాత వాళ్ళకి మనం ఎలా ఇచ్చామంటే త్వరగా వాళ్ళకి శక్తి వచ్చి వాళ్ళు కోలుకోవడానికి చాలా ఉపయోగపడుతుందనమాట. నెక్స్ట్ వన్ ఏంటంటే సేమ్ అదే విధంగా సుజి అనేది చాలా సన్న సుజి దొరుకుతుంది మనకు మార్కెట్‌లో, సూపర్ మార్కెట్‌లో మీరు ట్రై చేస్తే చాలా చిన్నదిగా ఉంటుంది వైట్ సుజి. దాన్ని మనము వేపేసి లైట్‌గా దాన్ని గంజిలాగా చేసి ఇవ్వాలనమాట. త్వరగా కోలుకోవడానికి, ఈజీగా డైజెస్ట్ అవ్వడానికి, న్యాచురల్‌గా ఇమ్యూనిటీ అనేది బూస్ట్ అవ్వడానికి ఉపయోగపడుతుంది. ఈ సూజీకి కూడా మనం ఏంటంటే ఈ రవ్వకు కూడా కాస్తంత జీరా పౌడర్ అనేది యాడ్ చేయాలనమాట. జీరా పౌడర్ యాడ్ చేయడం వల్ల వాళ్ళకి న్యాచురల్‌గా ఇమ్యూనిటీ అనేది బూస్ట్ అవుతుంది. నీరసం అనేది రాకుండా త్వరగా కోలుకునేదానికి అవకాశం అనేది ఎక్కువ ఉంటుందన్నమాట. నెక్స్ట్ వన్ ఏంటంటే మనము విటమిన్ సి ఉన్న పండ్లు ఎక్కువ ఇవ్వాలి. ఎందుకంటే వాళ్ళకి ఇమ్యూనిటీ లెవెల్ అనేది డౌన్ అయి ఉంటుంది ఆల్రెడీ. సో మనం ఏమంటే ఈ నిమ్మజాతి పండ్లు ఇవ్వచ్చు. కాకపోతే కొంతమందికి ఏంటంటే ఆల్రెడీ కోల్డ్ ఉంటుంది కదా, మళ్ళీ నిమ్మజాతి పళ్ళు ఇస్తే ఇంకా ఇబ్బంది అవుతుంది, కోల్డ్ ఎక్కువ అవుతుందని చాలామందికి అనుమానాలు ఉంటాయి. సో అలాంటప్పుడు మీరేంటంటే నిమ్మజాతి పండ్లు పక్కన పెట్టి అవాయిడ్ చేసి ఇంకేంటంటే విటమిన్ సి ఉన్న పండ్లు ఇంకా చాలా ఉన్నాయండి. అదేంటంటే మామూలుగానే మనకు పపాయాలో ఎక్కువ ఉంటుంది, జామకాయ ఇలాంటి వాటిల్లో, మిగిలిన ఫ్రూట్స్ ఏవైతే మనం తినిపించగలమో వాటిలో కూడా ఎక్కువ ఉంటుంది. సో అవి ఇవ్వడం వల్ల ఏమవుతుందంటే న్యాచురల్‌గా ఇమ్యూనిటీ అనేది బూస్ట్ అయ్యి త్వరగా కోలుకోవడానికి అవకాశం ఉంది. ఈ పపాయ ఇవ్వడం వల్ల ఏంటంటే మనకు వాళ్ళకిచ్చే మందుల వల్ల ప్లేట్లెట్స్ కౌంట్ అనేది తగ్గిపోయి ఉంటుంది. సో పపాయ ఇవ్వడం వల్ల ప్లేట్లెట్స్ కౌంట్ అనేది కూడా చిన్న పిల్లల్లో త్వరగా పెరుగుతుందనమాట. సో అదొకటి మెయిను. నెక్స్ట్ వన్ ఏంటంటే మనము టర్మరిక్ పాలు మిల్క్‌లో కాచేసి కాస్త చల్లారిన తర్వాత ఒక పించ్ ఆఫ్ టర్మరిక్ అనేది యాడ్ చేసి దాన్ని మనం కోల్డ్, కాఫ్, ఫీవర్ ఈ 3 తగ్గేంత వరకు మనం రోజు ఒక 50-100 ml అనేది ఖచ్చితంగా పిల్లలకి అలవాటు చేయాలి. అలవాటు చేయడం వల్ల న్యాచురల్‌గా ఇమ్యూనిటీ అనేది బూస్ట్ అవుతుంది. త్వరగా కోలుకోవడానికి అవకాశం ఎక్కువ ఉంటుందన్నమాట. నెక్స్ట్ వన్ ఏంటంటే కొద్దిగా హాట్ వాటర్ కాచేసి దాంట్లో మన ప్రతి ఒక్కరింటిలో తులసి ఉంటుందండి. తులసి 4 ఇవి గిల్లేసి ఆకులు అందులో వేసి కాచి ఆ తర్వాత మనము కొద్దిగా చల్లారిన తర్వాత వడగట్టి పిల్లలకి తాపించాలి. దీనివల్ల కూడా త్వరగా వాళ్ళు కోలుకునే అవకాశం అయితే ఎక్కువ ఉంటుంది. ఇంకా ఏంటంటే వాళ్ళకి వెజిటబుల్ సూప్స్ ఎక్కువ ఇవ్వడానికి మీరు ప్రయత్నించాలి. వెజిటబుల్ సూప్స్ అనేటివి ఏ వెజిటబుల్ అయినా పర్వాలేదండి. మెయిన్‌గా ఏంటంటే టొమాటో ఇవ్వండి. టొమాటో సూప్ అనేది చాలా బాగా ఉపయోగపడుతుంది కోల్డ్, కాఫ్‌ని ఇంకా ఫీవర్‌ని ఇంకా రికవరీ అవ్వడానికి. సో అందులో ఏంటంటే మనకు బీటా క్యారోటిన్ ఇంకా ఏంటంటే మంచి విటమిన్స్, మినరల్స్ అనేటివి ఉంటాయి అందులో. సో దానివల్ల త్వరగా కోలుకోవడానికి అవకాశం ఉంటుంది పిల్లలు. సో మీరైతే ఖచ్చితంగా వెజిటబుల్ సూపులు పిల్లలకి మస్ట్ అండ్ షుడ్ అనేది చేయాలి ఈ కోల్డ్, కాఫ్, ఫీవర్ ఉన్నప్పుడు. సో ఇంకా ఏంటంటే లైట్‌గా మెత్తగా సాఫ్ట్‌గా ఉన్న ఇడ్లీ అయితే తినిపించొచ్చు మనం. ఇడ్లీ తినిపించడం వల్ల త్వరగానే డైజెషన్ అవుతుంది. వాళ్ళకు చిరాకు పడకుండా తినడానికి ఇష్టపడతారనమాట. ఇక మనం సూపులు ఇచ్చినప్పుడు సూపులకి ఖచ్చితంగా మీరు పెప్పర్ పౌడర్ అనేది యాడ్ చేసి ఇవ్వాలి. యాడ్ చేసి ఇవ్వడం వల్ల మనము త్వరగా వాళ్ళు ఆ కోల్డ్, కాఫ్, ఫీవర్‌ని ఇంకా కోలుకోవడానికి ఈజీగా ఉంటుంది. సో ఇవైతే మెయిను. ఇలాంటి ఫుడ్ పెట్టడం వల్ల మనకు వాళ్ళు త్వరగా రికవరీ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి. న్యాచురల్‌గా ఇమ్యూనిటీ అనేది బూస్ట్ అవుతుందనమాట. సో ఇంకా నెక్స్ట్ ఏంటంటే కొన్ని రకాల ఫుడ్స్ అనేటివి అవాయిడ్ చేయండి. ఎందుకంటే ఈ కోల్డ్, కాఫ్ ఉన్నప్పుడు ఆ ఫుడ్స్ అనేటివి ఇంకా పెట్టడం వల్ల ఏమవుతుందంటే ఎక్కువగా ఇబ్బంది పడే అవకాశం ఉంటుంది. అవేంటంటే మనం రిఫైన్డ్ షుగర్ అవాయిడ్ చేయండి. స్వీట్సు, ఇంకా ఆయిలీ ఫుడ్సు, ఇంకా ఈ జంక్ ఫుడ్స్ ఇవంతా అవాయిడ్ చేశారంటే పిల్లలు త్వరగా రికవరీ అవ్వడానికి ఛాన్సెస్ అనేటివి ఎక్కువ ఉంటుంది. సో అలా మనము ఒక 3-4 డేస్ వరకు ఈ ఫుడ్స్ అన్నీ పెట్టుకుంటూ మనము కేర్ తీసుకున్నామంటే ఆటోమేటిక్‌గా జలుబు, ఇంకా దగ్గు, ఇంకా ఫీవర్ అనేది త్వరగానే కోలుకునేస్తారు పిల్లలు. ఈ ఫుడ్స్ మనం ఒకవేళ మెడిసిన్స్ ఇస్తూ ఉన్నా కానీ ఈ ఫుడ్స్ అనేటివి ఖచ్చితంగా పెట్టండి. మీకే తెలుస్తుంది మీ పిల్లల హెల్త్ అనేది మీకే అర్థమైపోతుంది. సో ఫ్రెండ్స్ మీకైతే ఈ వీడియో నచ్చే ఉంటుంది అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ ఇంతవరకు సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. బాయ్.